আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম rice cutlet. Rice cutlet বানানির লাগি এখানো নিছি আমি কুক করা রাইস মেজারমেন্ট কাপে 1 and half cup. ফার্স্টে আমি রাইস ফুড প্রসেসরো নিয়া ব্লেন্ড করিয়া নিমু। এখানো নিছি আমি 1/4 কাপ ঠান্ডা পানি, হাফ দিমু পানি। ব্লেন্ড করিয়া নিরাম। রাইস ব্লেন্ড করা শেষ, দেখউক্কা খুব সুন্দরভাবে ব্লেন্ড অইছে, মানে স্মুথ অই গেছে। একটা বাটির মধ্যে আমি নিমুগি। এখানো নিছি আমি chicken breast, half kilo chicken ব্রেস্টরে আমি ছোটো ছোটো করিয়া কাটিয়া নিছি। এখন ফুড প্রসেসরো ঢালি লইরাম চিকেন ব্রেস্টরে কিমা বানানির লাগি। ব্লেন্ড করা শেষ, দেখো খুব সুন্দর একটা পেস্ট অইছে, কিমা থাকি আরও সুন্দর একটা পেস্ট অইছে। দেখো খুব সুন্দর অইছে, একবারে স্মুথ। এখানো নিছি আমি মেজারমেন্ট কাপে half cup onion. অনিয়নটা আমি খুব বেশি ছোটো ছোটো করিয়া নিছি। অ্যাড করমু 1 tablespoon ginger garlic paste। এখন অ্যাড করমু spice, 1 teaspoon cumin powder, 1 teaspoon coriander powder, 1 teaspoon chilli flake, 1 teaspoon salt, 1 teaspoon দিমু লেমন জুস। এখন দিমু ব্লেন্ড করিয়া রাখা রাইস। 1 teaspoon sweet chilli sauce, 1 teaspoon tomato sauce, sorry, 1 teaspoon না, 1 টেবিলস্পুন। বড়ই আছে তো, বড়ই দিও না, বড়ই আচার আছে। আবার মিক্স করিয়া নিমু। মিক্স করা শেষ। এখন অ্যাড করমু 2 tablespoon fresh coriander. আবারও ব্লেন্ড করিয়া নিমু। খুব সুন্দর পেস্ট অইছে। এখন একটা বাটির মধ্যে আমি ঢালিয়া নিরামগি কাটলেটর মিক্সচার। এখন অ্যাড করমু 1/4 cup rice flour. Rice flour দিলে কাটলেট একটু ক্রাঞ্চি অইবো। ভালা করিয়া মিক্স করিয়া নিমু। এখন আমি কাটলেটর শেপ দিমু। হাতের মধ্যে তেল ব্রাশ করিয়া নিছি দেখউক্কা। না, আমি ধরে বেঠবা দে। তোমার দিলাও ধরি আনিয়া। কাটলেটর শেপ দেওয়া শেষ, এখন ফ্রাই করমু। Rice cutlet ready. দেখউক্কা, খুব সুন্দর অইছে। বিসমিল্লাহির রহমানির রহিম। বুঝাও যার না রাইস কাটলেট। আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।